Sangrong salo BMS ni philsini sini Foundation Day no twi Kamalpur Salima bedekni luajijakma bai kaisa panda chengsajakha. Asalni pandao manjakha Kamalpur bwkhaksini Joint Secretary Sanjeev Debnath, Salima bedekni achukphang Chandra Das, Bijoy Purkayastha no khobwi tei kubun adongrok. Asalo bana tisamani bisingtwi khum bogwi sahid wngnairokno borom yapharjakha. Aboni yagulo Salima Bazar amchaio no sap sutra tongnani bagwi sapai abhiyan khaijakha. ভারতীয় মজদুর সংঘের 72তম প্রতিষ্ঠা দিবস উপলক্ষে কমলপুর মহকুমা সালামা শাখার উদ্যোগে আজ নানা কর্মসূচিতে আয়োজন করা হয়। কর্মসূচির শুরুতে জাতীয় পতাকা উত্তোলন ও শহীদদের প্রতি মাল্যদান করা হয়। এর সমাজ প্রতি দায়বদ্ধতার অংশ হিসেবে সালামা বাজারে সাফাই অভিযান পরিচালিত হয়। অনুষ্ঠানে উপস্থিত ছিলেন কমলপুর মহকুমা জয়েন্ট সেক্রেটারি সঞ্জীব দেবনাথ এবং ডিস্ট্রিক্ট মেম্বার বিজয় পুরকায়স্থ। অটো চালক ভাইয়েরা উৎসাহের সঙ্গে অংশগ্রহণ করেন। বক্তারা শ্রমিকের অধিকার রক্ষা, সমাজসেবা ও পরিচ্ছন্ন পরিবেশ গড়ে তোলার আহ্বান জানান। প্রতিষ্ঠা দিবসের এই কর্মসূচি শ্রমিক ঐক্য, সমাজ দায়বদ্ধতার এবং জাতীয় উন্নয়নের বার্তা বহন করেন। আবারও সবাইকে নমস্কার। Dolaini simi Biplobni kokthum, Chini Khorang.